มันเงียบว่ะ ย้านถืกต้ม เดี๋ยวหาไป เดี๋ยวหาพ่อ บอก พ่อก็ซ่อยบ่ได้ดอก พ่อก็ซ่อยบ่ได้ดอก ถืกฝ่ามือหลวงพ่อต่อศอก พ่อก็ดี พวกเราจะพากันประมาท พยายามที่สิยังประโยชน์ผู้อื่นให้ถึงพร้อม คำว่าประโยชน์ผู้อื่นถึงพร้อม คือเฮาเฮ็ดเพื่อผู้อื่น ทั้งคนและสัตว์นั่นแหละ ตลอดทั้งมนุษย์และอมนุษย์ เพราะว่าเฮาสิเฮ็ดสิ่งใดก็ช่าง คือสละความเห็นแก่ตัว มองเห็นประโยชน์ของผู้อื่นอย่างเดียว บ่ว่าคน บ่ว่าสัตว์ ถือว่าเฮาปลูกต้นไม้จั่งซี้ สิเป็นมด เป็นเพลี้ย เป็นแมลงต่างๆ คือเฮาบ่ได้ใช้ยาฆ่าแมลง แม่นบ่ คือให้เขาได้กินนำสิ่งที่เฮาเฮ็ด เฮาปลูก คือว่าปลูกหมากอึหรือหมากแตง หรือหมากม่วง หรือหมากหยังก็แล้วแต่ หมากมี่ หมากทุกอย่างนั่นแหละ มดดำ มดแดง แมลง เพลี้ย หนอน ได้กินนำเฮาเบิดโลด นี่ประโยชน์ของสัตว์เดรัจฉานก็ได้ไป ประโยชน์คนอื่นก็คือเฮาก็หวังไว้เป็นทาน หวังไว้แจก หม่องใดมีการมีงาน อันสิ่งใดที่เฮามี อาหารของอยู่ของกินเฮานี่แหละ เป็นหมากฮู่ หมากอึ เป็นหมากมี่ ทุกอย่าง ในนี้ที่เขามีการมีงานสิ เฮาออกแจกออกทานอย่างเดียว นี่เรียกว่าทำประโยชน์ผู้อื่นให้ถึงพร้อม เมื่อประโยชน์ผู้อื่นถึงพร้อมแล้ว นั่นคือประโยชน์ตน ประโยชน์ตนคือปล่อยวาง ประโยชน์ตนคือบ่เอาหยัง ประโยชน์ตนคือสังเกตความรู้สึกตัวเอง ว่าตัวเองยังมีความหึงหวง ความเป็นเจ้าของ นี่มันจะเป็นเครื่องทดสอบเด้ จักบ่ล่ะ ทดสอบว่าเจ้าของนั่นน่ะ ยังอยากได้ดีอยู่บ่ เฮาเฮ็ดนี่ เฮาเฮ็ดบ่ให้ บ่ได้หยัง บ่เอาหยัง แม้กระทั่งว่าอยากได้ดีก็บ่เอา คำสรรเสริญเฮาก็บ่เอา นั่นแหละ จึงบอกว่าเฮ็ดสิ่งทั้งหลายเหล่านี้มาเพื่อเป็นเครื่องทดสอบเจ้าของเองนำ เฮาเฮ็ด เฮาปลูกต้นไม้ เฮาปลูกพืชผักผลไม้ ปลูกของอยู่ของกิน เทิงฮ้อน เทิงเมื่อย เทิงหดน้ำ ถอนหญ้า ใส่ฝุ่นใส่ปุ๋ยอย่างดี จั่งซี้ เมื่อยฮ้อน เวลาเขามาขอกิน เบิ่งความรู้สึกเจ้าของเด้อ ยังเป็นเจ้าของอยู่บ่ ถ้าเป็นคนถูกใจ คือว่าถ้าเป็นคนที่มีความพอใจกัน มันสิอยากให้เขา โอ้ย อันนั้นอันนี้จั่งซั้นซี้เด้ นะ มันอยากหานั่นหานี่ให้เขา นี่คือคนที่ถูกใจพอใจ พุ้นตัวเฮาเอา คนที่บ่พอใจ เข้าใจบ่ล่ะ ตัวนั้นเด้ ตัวสิมาเป็นเครื่องวัดความรู้สึกตัวเองว่ายังเป็นเจ้าของ ยังหึงยังหวง ไอ้ตัวกับคนที่บ่พอใจเหมือนกัน อันนี้เปรียบเทียบ อย่างเช่นว่า คนที่เป็นครูบาอาจารย์ เฮายอมรับ แม่นฮ้ายแม่นด่าแนวใด เฮาก็ยอมรับ คือพอใจ คนที่เป็นหัวหน้างาน เจ้านาย เฮาก็ยอมรับ เพราะว่าเขาเป็นหัวหน้า เขามีอำนาจ แต่ว่าใจบ่ยอมก็มี เข้าใจบ่ล่ะ ที่เป็นหัวหน้างานก็ดี บ่ต่อสู้ เพราะว่าจั่งเขาเป็นผู้บังคับ บัดนี้ในหมู่พวกเพื่อนฝูงร่วมงานเดียวกัน ถ้าพอสู้กันได้ สู้เด้ เนาะ แต่ว่าถ้าคนถึงธรรมจริงๆ สิปรับปรุงตัวเอง ทีนี้ก็สมมุติว่าคนที่ต่ำกว่ามาว่า พี้เด้ ตัวมันทดสอบ คนที่ต่ำกว่า บ่ว่าสิอาชีพการงาน หรือเป็นผู้มีอายุน้อยกว่า มาดูถูกดูแคลนเฮา มาด้อยค่าเฮาสิ พี้ เบิ่งเอาหม่องนี้แหละ ว่าเฮาสิวางใจเสมอกันด้วยครูบาอาจารย์หรือไม่ เข้าใจบ่ล่ะ คือต้องบ่เอา บ่เอาหยังเลย มักย่องก็บ่เอา จั่งซั้น จั่งว่าเปรียบเทียบ เฮาให้ทานให้ของคน คนที่เฮาพอใจ เฮาอยากให้ เฮาอยากให้ อยากให้ได้หลายๆ อย่างพร้อม แล้วก็อยากให้หลายๆ เนาะ แต่ว่าคนที่บ่พอใจนี่ อีนี่เป็นตาซัง เป็นมาแต่พ่อแต่แม่มันพุ้นวะ แม่นบ่ล่ะ มันเป็นตาซัง เป็นมาแต่พ่อแต่แม่มันพุ้น ขี้ลักมักจกเอาเปรียบคนไปเบิด อะเด้ แต่ว่าเอาให้ด้วยว่า ครูบาอาจารย์บอก เอาให้เขา เอาให้แบบฝืนเด้เนาะ จั่งซั้นแหละ เอาให้แบบฝืนใจให้ ให้มันหลายหน้าซังมัน เลือกแต่แนวขี้ร้ายให้พร้อมเนาะ นี่แหละจั่งว่า พวกเฮาอย่าประมาท จงพยายามทำประโยชน์ผู้อื่นให้ถึงพร้อม เพราะประโยชน์ผู้อื่นน่ะ จะไหลเข้ามาสู่ คือประโยชน์เฮาเหมือนเดิม แต่ว่าประโยชน์ของเฮาคือไม่หวังประโยชน์ เข้าใจบ่ล่ะ ประโยชน์เฮาคือประโยชน์บ่เอาหยัง วางคลายความยึดมั่นถือมั่น ประโยชน์เฮาปล่อยวาง สูงสุดแห่งประโยชน์คือปล่อยวาง ไม่เอาอะไรเลยแหม ไม่ได้อะไรเลยอีกนะ แม้แต่คำขอบคุณ คนดีเฮาก็ให้ คนร้ายเฮาก็ให้ นี่แหม คือว่ามาประจำนี่แหละ มาร้ายก็แนะนำให้วิชาอาชีพ ตลอดทั้งการเงินการงานและการบุญ มาร้ายก็เอาบุญให้ มาดีก็เอาบุญให้ เข้าใจว่าเสมอกันทั้งคนร้ายและคนดีเด้ แหมจั่งว่า พี่เด้เบิ่งตัวความรู้สึกเจ้าของพี่เด้อ และว่าให้ทุกคน ชีวิตพวกเฮามันสั้นๆ หนึ่งเด้ มีหยังที่มันเป็นประโยชน์ต่อผู้อื่น ทำไปเถอะ เฮาบ่ได้หวังผลประโยชน์ เฮาบ่ได้ให้ทานแบบเปรต รู้จักบ่ ทานแบบเปรต ทานคือหยัง ทานแบบใด ทานแบบเปรต เปรตนี่แปลว่าผู้อยากได้ บ่มีเมืองพอ เปรตแปลว่าคนที่มีความโลภ เข้าใจบ่ล่ะ คนซุมื้อนี่มันทานแบบเปรตเนาะ ใส่ซอง 100 ยกจบเงินซองเทิงหัวขึ้น สาธุเด้อ ให้ผู้ข้าเด้ พ้นทุกข์พ้นยาก พ้นหนี้พ้นสิน ให้ถืกลอตเตอรี่แจ็คพอตพุ้นเด้ เนาะ มันไปจั่งซั้นเด้ นั่นแหละเขาเรียกว่าทานอย่างเปรต บอกให้สุภาพ ทานแล้วก็หวังผลในทาน มีจิตผูกพันในผลแห่งทาน มุ่งการสั่งสมในความอยากได้และอยากเป็น บอกภาษาเฮาว่าทานแบบเปรต มันบ่แม่นทานอันนั้นน่ะ เพียงแค่ว่าเอาของน้อยไปแลกของมาก มากๆ อีกต่างหาก มันบ่ได้ขอแค่ว่าถืกลอตเตอรี่ ถืกเลขเด้เนาะ บ่ได้ขอแค่นั้นเด้ ขอบ่ให้เจ็บ บ่ให้ไข้ บ่ให้ปวด บ่ให้ป่วย ขอให้อายุยืนพร้อม ขอให้เจ้าของบ่พอแล้ว ขอให้ลูกเต้าเหล่าหลานอีก ให้บุญรักษาเทวดาคุ้มครองลูกหลานผู้ข้าเด้อ ว่า เพิ่นเนี่ย นั่นน่ะคือพวกเจ้า พวกที่ลักษณะนี้คือฟังธรรมพระพุทธเจ้าบ่เข้าใจ คนเฮาสิเป็นไปตามความคิด คิดแบบใดก็สิพูดแบบนั้น ก็จะกระทำไปตามนั้น เพราะความคิดก่อเกิดอารมณ์ แล้วก็เป็นไปตามนั้น คือสัตว์โลกเป็นไปตามกรรมนั่นเอง คือการกระทำโดยจิตเจตนาของเจ้าของเอง มันสิไปขอให้ผู้ใดได้เดี๋ยวนี้ แม่นบ่ล่ะ มันสิไปมีคนทุกข์คนยากต่อบ่ มันขอได้ พ่อแม่ไผก็ขอให้ได้เบิดล่ะ เนาะ จั่งซั้นแล้ว ขอให้กันอยู่หั่นแหละ นั่นแหละ อย่าทานอย่างเปรต จั่งซั้น ทานบ่ได้ มันเลยเปรตไปเป็นอสุรกายในบาดนี้เนาะ เอาไปเอามาเลยทวงบุญคุณจากการให้ทานเด้ โอ้ย ไปทำบุญใส่กูไปมาแมงเบิดแล้วล่ะ กูเห็นว่าแมงสิได้หยังดอก ว่า นั่น อารมณ์ เรียกว่าอสุรกายเกิดขึ้นแล้ว อสุรกายแปลว่า ผู้มีรูปร่างหน้าตาไม่สวยงาม น่าเกลียด คือเฮาเห็นผีเปื่อยๆ นั่นล่ะ อสุรกายก็เลย ผู้มีกายอันไม่น่าดูน่าชม ผู้ใดก็อยากดูอยากชมแต่คนมันงามตั๊วเนาะ อาหยะเปื่อยตูหยุตาหยะมา มันสิอยากเบิ่งอยู่บ่ล่ะ นั่นแหละ เบิ่งเจ้าของยามสูนใส่กระจกเด้อ ไปก็ดี จักรู้จักบ่ล่ะ ทั้งเปรตทั้งอสุรกายรวมอยู่ในตัวเดียวกัน อยู่ในร่างอันนั้นแหละ ร่างมนุษย์แหละ อาศัยใจนั่นแหละ เป็นตัวพาเป็น บ่ล่ะ และว่าเฮาเฮ็ดประโยชน์เพื่อผู้อื่นอย่างเดียว บ่ต้องไปสนใจว่าเฮาสิได้หยัง เพราะว่าเฮาเฮ็ดไม่ได้อะไรเลย สรุปรวมความโดยการกระทำที่พาทุกคนเฮ็ดอยู่นี่ ก็เป็นเรียกว่าทรงพรหมวิหารสี่เด้ จักบ่ล่ะ การกระทำก็ออกพรหมวิหารสี่ จิตก็มีเครื่องพักและที่อยู่พร้อม เรียกว่าสมาธิตั้งมั่น ทรงฌานเจริญฌาน ทับซ้อนสองที่พาเฮ็ดอยู่นี่ จักบ่นี่ โดยการกระทำที่เป็นรูปวัตถุ จักบ่ล่ะ ก็คือการให้ทาน การที่เฮาเฮ็ดทุกอย่างเพื่อให้ผู้อื่นสะดวกสบาย ให้เขาได้อยู่ คือคนเดินทางมาปฏิบัติธรรม เขาก็ได้มีที่พักสะดวกสบายเนาะ เขาก็มีอาหารกันอยู่ที่กินเพียงพอ หลายๆ อย่างในความสะดวกสำเร็จจังซี้ นี่แหละจังว่ามันเป็นการพรหมวิหารสี่โดยเป็นรูปธรรมไปพร้อม นี่เป็นรูปธรรม อาหารการอยู่การกินก็บ่อึด เจ็บไข้ได้ป่วยเฮาก็ดูแล แม่นบ่ล่ะ สละ นี่ มันเป็นเมตตาอยู่แล้วในหั่น มันเป็นกรุณาพร้อม แล้วก็คนที่บ่อิจฉาริษยาไผเลย มันก็เป็นมุทิตาเอง สรุปลงตรงที่อุเบกขาพร้อม นะ ทุกคน นี่คือผู้ที่เข้ามาปฏิบัติในสถานที่แห่งนี้ ว่าเฮาประกาศมาแต่มื้อแรกแล้ว ทุกสิ่งทุกอย่างอันเป็นของอยู่ของกิน ผลหมากรากไม้ของปลูกของฝังต่างๆ นี่เฮาเฮ็ดเพื่อให้ทานเด้ ขึ้นอยู่กับเจตนาของเฮาว่าทำเพื่อให้ ไม่ได้ทำเพื่อเอา บ่ได้รับ บ่เอา จักบ่ล่ะ ทุกคนเข้ามาในนี่แหละ นี่แหละที่เพิ่นว่า เรียกว่าอยู่ใกล้ผู้ใดใกล้ชิดคบกับใคร เราก็จะค่อยๆ เปลี่ยนไปเป็นอย่างนั้น คือหลวงพ่อเป็นผู้นำอยู่แล้วเนี่ย นำพาให้ทาน ทีแรกก็ฝืดๆ อยู่เนาะ เฮ็ดไปเฮ็ดมามันเกิดความเคยชินเอง จักบ่ ฝืดๆ ฝืนๆ ฝืนให้เขา กูสั่งอีห่า อย่าให้แม่มึงนะ แต่เด็ก สู้ว่าเด็กน้อยมา แต่ว่าเป็นลูกหลานกูเป็นตาซังเนาะ ลูกหลานมันบ่รู้เรื่องหยังเด้บาดนี้ ลูกหลานเขานั่น โอ้ย ให้แม่กินหน้า แม่มันเป็นตาซัง ตาซังเด้ เบิดโคตรนั่นแหละ ว่า มันเกี่ยวกันบ่ล่ะบาดนี้ แต่ว่าหลวงพ่อบ่ฮู้จักไผเด้ ฮู้จักว่า ให้ไปเลย ให้ไปเลย เจ้าของที่มันฮู้จักผู้นั้นผู้นี้เนาะ เข้าใจลึกๆ เด้อ คำว่าบ่ฮู้จักไผนี่ บ่ได้เลือกไผเด้ บ่มีคนสนิท ฮู้จักบ่ คำว่าอย่ามาลึง บ่ได้ลึง บ่ได้มีความสนิทสนมผู้ใดเป็นพิเศษเด้ พอกันเบิด แหละ ก็เลยเอิ้นว่าบ่จักไผ แล้วแต่ความจำเป็นไผ แล้วแต่ความนั่นนี่ สมควรสิให้แบบใดแบบใดก็ให้ไป หาลางคน ให้มันเฮ็ดหยัง อีห่านี่ ว่าเนาะ แล้วก็มาฟ้องเฮาแนวนั้นแนวนี้เด้บัดเนาะ บ่อยากให้มัน มันเป็นจั่งซั้นจั่งซี้ เอา ก็ยังว่าบ่ฮู้จักไผ นั่นแหละ คบคนเช่นไร เราจะค่อยๆ กลืนกิน เป็นดุจดังบุคคลผู้เป็นเช่นนั้นเด้อ โดยภายนอก โดยรูปธรรมเฮาก็เป็นการทรงพรหมวิหารสี่อยู่แล้ว เมตตาเนี่ยหมายถึงตัวเองก็อยากสุขสบาย ตัวเองก็รักตนเอง บ่มีผู้ใดอยากให้ผู้อื่นมาทำลายตนเอง เราก็ไม่ทำร้ายใคร นี่ บัดนี้เห็นความทุกข์ยากลำบากของผู้อื่น ก็เป็นดุจดังว่าตนเองนั่นแหละ เป็นดุจดังว่าตนเอง จึงมีกรุณาเข้ามาในการช่วยเหลือ แบ่งปัน อันใดพอสมควรซอยได้ ตามที่เฮามีซอยนั่น แต่ด้วยความอิจฉาริษยากับผู้อื่นบ่มีอยู่แล้ว เพราะว่าเฮาเฮ็ดเอา บ่อยากได้หยัง บ่เป็นหยังพร้อม มันเลยบ่อิจฉาไผ คนเฮาบ่อยากได้ มันบ่อิจฉาเด้ ถ้าอยากได้แล้วมันสิอิจฉา เพราะว่าเขาได้มาเกินหน้าเกินตา อิจฉา ตัวเองบ่มีปัญญาเหมือนเขาเนาะ แต่นี่เฮาบ่ได้สนหม่องนั้น มันก็ทุ่มเทลงไปสู่อุเบกขา มันหยังกะช่างกระทบกระทั่ง ประเดประดังเข้ามา จิตนี่เป็นกลางว่างเฉย แต่ว่ารู้ว่าอันนี้ควร อันนี้ไม่ควร นั่น ไปหั่นเด้ โดยรูปธรรมเฮาก็ทรงพรหมวิหารสี่อยู่แล้ว โดยนามธรรมจิตเฮามีเครื่องอยู่ จักบ่ล่ะ นามธรรมตัวจิต แม่นบ่ มันเป็นตัวใดเอามาให้เบิ่งดู ความรู้สึกมันเป็นตัวใดเอามาเบิ่งดู แม่นบ่ล่ะ นั่นแหละ แต่จิตนี้มีเครื่องอยู่ เฮาอยู่ในฐานที่ตั้งแห่งจิต กรรมฐานที่เฮาสร้างขึ้นมาอันหนึ่งก็คือ ทำความรู้สึกตัวอยู่ที่ตรงกลางระหว่างหน้าผาก นี่แหละ เรียกว่ามันจะเป็นที่พัก ที่พักใจก็ว่า เรือนแห่งใจก็ว่า เรือนแห่งวิหารธรรมก็ว่า เป็นที่พักจิต ที่รวมจิตก็ว่า จิตรวมคือบ่คิด เข้าใจบ่ล่ะ พวกเจ้าจะไปตีอิหยังที่มันเวอร์เกินไปเด้อ จิตรวมก็คือการบ่คิดนั่นเอง ก็เลยเฮาเฮ็ดหม่องนี้เป็นหม่องศูนย์รวมมัน เมื่อมันบ่คิดแล้ว ศูนย์รวมของจิตตัวนี้ก็เลยเกิดความรู้สึกขึ้น ที่เฮาใส่ตรงกลางระหว่างหน้าผาก ภาษาบาลีว่าอุณาโลม ตรงกลางระหว่างคิ้ว อุณาโลมน่ะ ไล่เบิ่งติล่ะ คิ้วมันอิหยังซั่น เนาะ นั่นแหละ สำหรับคนที่ทำการทำงาน ยังมีความอยากร่ำอยากรวย อยากดี อยากได้ อยากเป็น อยากได้นั่น อยากเป็นนี่อยู่นั่นแหละ หาที่พักใจเจ้าของไว้แหน่ บ่แม่นส่งแต่ความคิดไปแสวงหา ในความอยากได้นั่นอยากเป็นนี่อยู่ตลอด พากันคิดหน้าย้อนหลังเบิ่งเด้อ ตั้งแต่กี้ พวกชาวไร่ชาวนาคือพวกเฮานี่ ก็อยากให้นาให้นั่นงาม อยากให้น้ำพอดี อยากให้ข้าวงามแบบนั้นแบบนี้ ความคิดนี่มีตั้งแต่ปรุงแต่งอยู่กับความอยากได้นั่นแหละ อยากให้ข้าวงาม อยากใส่ข้าวนั่น อยากใส่ข้าวนี่ อยากให้มีราคาสูง ราคาแพง สิได้ใช้หนี้จั่งซั้นจั่งซี้ ลุยไปตามไร่ตามนา โอ๊ย หญ้าหลายแท้ก็ลงไปถอนหญ้าออกจากกลางไร่กลางนานี่ จิตพวกเจ้านั่นไปอยู่ตั้งแต่นำความอยากได้เด้ เข้าใจบ่ล่ะ มันก็คิดแตกแขนงออกไป ย้านบ่พอใช้หนี้ ย้านลูกบ่มีกิน ย้านสารพัด อยากบ่ล่ะ นั่นแหละ เครื่องอยู่ของคนที่อยากได้และอยากเป็นก็ดี เครื่องอยู่ของเขาก็คืออยู่กับกองกิเลสนั่นเอง เพิ่นจึงเรียกว่ากิเลสวัฏ อยากได้ต้นไม้งามก็แม่นกิเลสวัฏ กิเลส 1,500 ก็นับเอาติ แม่นหยังแน่ล่ะ หลายกะด้อเนาะ อันดับหนึ่งเงิน ทอง ช้างม้าวัวควายสัตว์เลี้ยงต่างๆ บ้านและที่ดินเนาะ เนี่ย จั่งซั้นแหละ นั่นละเอิ้นว่ากองกิเลส กิเลส 1,500 อย่างนับอีก ต้นไม้ มันสิต้นหยังแน่แล้ว อยากได้ต้นจิก อยากได้ต้นกุง อยากได้ต้นกล้วย อยากได้ต้นสารพัดต้น นั่นคือเครื่องอยู่ของคนที่บ่รู้ว่าตัวเองกำลังสร้างภพสร้างชาติการเกิดเด้ ตะกี้เป็นบ่ล่ะบาดนี้ ตะจุยเป็นบ่ตะกี้ มีแต่อยากได้นั่นอยากเป็นนี่ เนาะ ตอนเรียนหนังสือก็อยากได้เกรดสูงๆ กว่าหมู่ ติวเข้มตัวเองอยู่ว่าซั่นเนาะ เพราะว่าอยากชนะหมู่ อยากสอบได้เป็นนั่น อยากสอบได้เป็นนี่ มีแต่เครื่องอยู่เนาะ เครื่องอยู่ของคนที่มีกิเลสตัณหาหลายคือว่าล่ะ เป็นซั่น เครื่องอยู่ของคนหาปลาก็เล็งใส่ปลาชนิดนั้นชนิดนี้ ปลาดุก ปลาช่อน ปลานิล ปลาใน เล็งใส่ตัวนั้นเด้ เครื่องอยู่คนหาปลา หาปู หากุ้ง หาหอย นั่นแหละ ความคิดนั่น เรียกว่าจิตมีที่ตั้ง บัดนี้ จิตมีที่ตั้งแปลว่าเฮาไปคิดถึงสิ่งที่เฮาอยากได้นั่นแหละ นั่นแหละเอิ้นว่าจิตมีที่ตั้ง เฮาไปคิดถึงสิ่งที่เฮาอยากได้ กองการกิเลส เอิ้นกิเลสวัฏ อยากได้เฮือน คิดถึงต้นไม้อยู่หั่นอยู่นี่ เจ้าของบ่มีก็ เอ้ย ซื้อนำผู้นั้นก็นา ซื้อนำผู้นี้ก็นา นี่เห็นบ่ จิตมีที่ตั้ง มีที่ติด มีที่คิดถึง คิดถึงต้นไม้อยู่นาผู้นั้น อยู่เฮือนผู้นี้ ไปขอซื้อเขา ถามเขาก็นา นั่น ก็อยู่นำต้นไม้ต้นไหลผู้นั้นแหละ จิตเดรัจฉานเบิดนั่นล่ะหมู่นี้ ดีบ่ดีแต่โมโหก็จิตนรกพร้อม ถ้าอยากได้แฮงๆ นึกใคร่ครวญอยู่บ่เลิก จิตเปรต จักบ่ เนี่ย คิดไปแล้ว ผู้หาปลาก็คิดถึงตั้งแต่ปลาอันนั้น ปลาอันนี้เนาะ ปลาช่อน ปลาดุก ปลาสารพัดปลา นี่ จิตมีที่ตั้งละ นั่นแหละเอิ้นว่าจิตมีที่ตั้ง คือสิ่งที่เฮาคิดถึง ผู้ปลูกต้นไม้ก็คิดถึงต้นไม้พันธุ์นั้นพันธุ์นี้ สีนั้นสีนี้ แบบนั้นแบบนี้ ตีรวมไปถึงราคา ผู้ปลูกหมากฮุ่งก็อ่านขายแล้ว ทั้งๆ บ่ทันได้ซื้อในมันมาซ้ำ อีหลีนั่นแหล้ว เป็นจั่งซี้บ่แม่นบ่ ผู้หาหน่อไม้ก็ ทั้งนานั่นนานี่ ห้วยนั่นห้วยนี่ ริมห้วยหม่องหั่นหม่องนี่ หรือป่านั่นป่านี่ หรือภูเขาด้านนี้ ผู้หาหน่อไม้ ผู้หาหน่อไม้ ผู้หาเห็ด จิตมีที่ตั้งไปตั้งอยู่เห็ดป่านั่นป่านั่น มันสิจื่อได้อยู่ดอก หม่องหั่นเห็ดปวกเกิด หม่องหั่นเห็ดเผาะเกิด หม่องหั่นเห็ดเผิ้ง เห็ดละโงก แม่นบ่ซั่น สารพัดเห็ด นี่ผู้หาเห็ด จิตสิไปตั้งตามนั้นตามนั้น เกิดเบิดเด้นั่น รู้จักบ่ล่ะ คือว่ากำลังขับรถไปนี่ ขับรถมอเตอร์ไซค์แง่ๆ ไปอยู่นี่ พู้นละ กะว่า เห็ดปวก อยู่หม่องหั่น อยู่หม่องหั่น แต่หม่องเคยเอา ยามนี้ล่ะมันออก แม่นบ่ พู้นเจ้าคิดไว้แต่กลางคืนแล้วเด้ บัดนี้ขี่รถแง่นไป พู้นพวกเจ้าไปตั้ง ไปจินตนาการว่ามีเห็ดแบบนั้นแบบนั้นเนาะ รถชนกันปั๊ว เสือกตายซ้ำ เดรัจฉาน รู้จักบ่นั่น นั่นล่ะเดรัจฉาน จิตมันสิไปอยู่หั่นล่ะ พอดีอาจจะเข้าไปนำเชื้อของหนอน ก็เป็นหนอนเลยเด้ อายุมันน้อยๆ หนึ่งเด้ ซั่นแหล้ว บางคนคิดถึงป่าเห็ดอันอื่น เห็ดละโงก อยู่หั่นอยู่นี่ นี่ มันสิจินตนาการเป็นดอกเห็ด เป็นนั่นเป็นนี่ไว้แล้ว นั่นแหละ ส่วนปั๊ว เสือกตายซ้ำ มันไปแล้วเด้ มันไปก่อนที่สิตาย รู้จักบ่นี่ พวกนี้ร่างไร้วิญญาณเด้ รู้จักบ่ เพราะมันบ่มีความรู้สึกโต มันเอาความรู้สึกโตไปพอใจที่สวนเห็ด ที่ป่าเห็ด หรือที่หาหน่อไม้ เนี่ย ผู้ที่มีความพอใจในป่า มันเอาจิตไปตั้งไว้ห้วยนั่น หนองนั่น วังนั่น เข้าใจบ่ล่ะ นี่วิธีการเกิดของหมู่สัตว์ทั้งหลาย จิตนี่แหละ ความคิดนั่นแหละ จิตก็คืออาการของความคิดที่มันคิดออกไปนั่นแหละ จักบ่ เอิ้นกิเลสตัณหา อยากได้ปลา อยากได้ปู อยากได้กบ อยากได้เขียด คนเคยไปหาไต่หาจับส่องกบทางใด จิตมันสิเล็งไปทางมันมี เคยได้เนาะ นั่นแล้ว พอดีเสือกตายซะ มันถึงเล็งไปหากบนั่นเด้ บ่แม่นเป็นกบพึบขึ้นมาเด้ ถ้าผู้สิเป็นเดรัจฉาน เข้าไปสู่รังไข่ของกบ เข้าไปสู่รังไข่ของปลา อัน เพราะการกำเนิดของสัตว์สี่ชนิดอย่างเนาะ อัณฑชะ แปลว่าเกิดในไข่ อัณฑะ แปลว่าไข่ แปลว่าไข่หำก็แม่น ไข่ผู้หญิงก็มีตั๊ว ก็รังไข่ผู้หญิง แต่ว่าอันนี้บ่แม่น อันนี้แปลว่าผู้ที่เกิดในไข่ มีหยังแน่ซั่น ปลาก็เกิดในไข่เด้ ปลาบางชนิดก็เกิดในไข่เนาะ เกิดในไข่ พวกไก่ พวกนก พวกอิหยังที่เป็นไข่นั่นแหละ ขี้กะปอมมันก็ไข่แหละ แม่นบ่ล่ะ จระเข้หรือเต่าเกิดในไข่ นี่ พวกไก่ยังง่าย คัณฑพะ เรียกว่าเกิดในครรภ์ ครรภ์คือท้อง เกิดในท้อง คน คนก็แม่นงัว ควาย ช้าง ม้า หมา หมู เรียกว่าคัณฑพะ อันนี้ เนี่ย คัณฑพะ โอปปาติกะ คืออุบัติขึ้นเลยบาดนี้ อันที่สามคือโอปปาติกะ เทวดาอุบัติขึ้นปุ๊บเลยเด้ ใหญ่เลยเด้ 20 ปีเลย เทียบคือคน 20 ปีเลย สวยงามเลยนะ ใหญ่เลย นี่เรียกว่าโอปปาติกะ สังเสชะ บาดนี้ เหลื่อมอยู่ในอันขี้สีก ฮู้จักขี้สีกบ่วะ พวกนั้น ฮู้จักกะซ่างดอกว่า เพราะส่ำนั้นแหละเนาะ น้ำคร่ำ แปลว่าขี้สีก น้ำคร่ำ น้ำเสีย น้ำทิ้ง ที่เน่าเหม็น พวกสังเสชะสิไปเกิดแบบนั้น เคยเห็นบ่ เขาตั้งชื่อมันว่าแมงหัวค้อน เนาะ มันสิมีหัวดำๆ นี่เนาะ นี่นะ เป็นแบบนี้นะ แล้วก็ตัวยาวๆ เหลืองๆ ก็มี แล้วถ้าเฮาเอาแนวขีดปึ๊กขาดโลดเด้ ขาดเอาแปน ตัวบ่ได้ตายเด้ ก็ไปใหม่อีกคือเก่าเด้ นั่นแหละเรียกว่าสังเสชะ อาจสิเว้าอย่างหนึ่งคือสัตว์เส้นเดียว หรือพยาธินี่ก็เป็นสังเสชะ ใจบ่ล่ะ พยาธินี่ แต่ว่าก็ผิดอยู่ ถ้าพยาธิบางตัวมันก็เกิดเป็นไข่ แต่ว่าพยาธิบางตัวเลื่อมขึ้นเลยเด้ นั่นแหละ จั่งซั้นเรียกว่ากำเนิดสี่ เนี่ย กำเนิดสี่ เกิดจากจิตที่เฮาคิดไปนั่นแหละ รู้จักบ่ล่ะ สุว่าพวกอัน บัดนี้เอาประเภทโอปปาติกะ หมายถึงอุบัติขึ้นเลย เกิดขึ้นเลยนะ โอปปาติกะ คนที่เกิดเป็นเทวดาเป็นแบบไหน มื้ออื่นสิไปใส่บาตร โอ้ เอาผ้าอาบน้ำฝนไปถวายกันนะ เนาะ เสือกนอนหลับตายซ้ำ ไปเป็นเทวดา อุบัติขึ้นเลย เข้าใจบ่ล่ะ พรหมเด้ ทรงฌาน เจริญฌาน นึกถึงองค์ฌานตาย พรหมเลย จั่งซั้น บัดนี้ โอปปาติกะประเภทเปรต อยากได้ของเขาสั่นยกๆ อยู่นั่นน่ะ หัวใจวายสักซอกตายซ้ำ เปรตเลยเด้ บักใหญ่เลยเด้ สูงสุด 88 ศอกเด้ เปรตชนิดนั้น จั่งหนัก แล้วพวกนรกเด้ โมโหสูนให้กันวือๆ ตีกันฆ่ากันอยู่นี่สูนเนาะ เขาแทงถึงหัวใจเสือกสักตายซ้ำ ปึ๊บ นรกเลยเด้ อุบัติในมหาอเวจีทันทีเด้ อย่างฮ้อนอย่างรุนแรงเด้ พวกนี้ จักว่าล่ะ จั่งซั้นแหละ นี่คือเรียกว่าโอปปาติกะ กำเนิดของโอปปาติกะเป็นแบบนี้ สกำเนิดคันธพะนี่ คือว่าคนตายแล้วไป คือว่าผู้เฒ่าตาย คิดถึงหลาน ยกตัวอย่างแรกซื่อๆ เด้อ พอดีหลานนั่น พอดีกับการจุติจิต ที่มันลงตัวกันพอดี คือความสมบูรณ์ ในความลงตัว 15 บ่แม่น 1 เดือนกับ 15 วันนี่ เกิดหัวสองแขนสอง ขาสอง ซองหัวใจเกิดขึ้นพอดีเลย นั่นน่ะ ตัวจิตจะไปเข้าไปในตัวซองหัวใจตัวนี้แหละ คิดถึงหลาน คือว่ามีผู้เฒ่าตาย คิดถึงหลาน หลานมันท้องพอดีกับ นี่คือความพอดีของมันเด้ จั่งใด๋ เข้าใจบ่นี่ บ่แม่นว่าสิไปเกิดได้เลยก็ได้เลย ก็บ่แม่นแบบนั้นเด้ พอดี นี่แหละจั่งว่าเกิดเป็นมนุษย์มันยากขนาดนั้นเด้ บางทีไปเข้าท้องหลานหรือพี่น้องสิคิดฮอดบ่ได้ เสือกศัตรูกันอยู่ข้างๆ ไปท้องพอดี เข้าผู้นั้นแทนก็ได้ มันอยู่ใกล้กัน รู้จักบ่ล่ะ จั่งซั้นแล้ว เข้าไปในซองหัวใจพุ้นน่ะ นั่นเกิดแล้ว จั่งซั้นแหละ ยกตัวอย่างคือยายกังที่หลวงปู่มั่นท้วงนั่นแหละ ภาวนาก็ดี ฮู้เห็นนั่นนี่เบิดทุกอันทุกอย่าง มื้อนี้ท่านพ่อสว่างไสวแบบนั้นแบบนี้ก็เห็นได้เด้ แล้วก็มีหมู่เทพเทวดาแต่งตัวสวยงามลอยแวดล้อมลงมากราบท่านพ่อแบบนั้นแบบนี้ บัดถามเรื่องภาวนาเป็นจั่งใด ก็เว้าไปอยู่ พอไปเอามาแบบ ชาตินี้บ่เอาแล้ว บ่เกิดแล้ว ทุกข์ยากลำบากหลาย มันแม่นบ่ เพิ่นว่า คิดเบิ่งดีๆ ดู ไปพิจารณาเบิ่งใหม่เด้อ นะ ภาวนามื้อสองมื้อก็บ่ทันได้รู้ ออกไปหาเพิ่นอีก เพิ่นเป็นห่วงหลานติ เหลือหลานผู้เดียวนี่ติ พ่อแม่มันก็ตายเบิด ก็เลี้ยงมาแล้ว ถ้ามันมีครอบมีครัวแล้วคือสิเบิดห่วง นั่น บัดนี้ภาวนาจิตสงบลง มันเกิดเป็นใยของเจ้าของเอง ออกจากหัวใจนี่ไปสู่ท้องอีนางนั่น พอแต่ฮู้แล้ว โอ้ กูฮู้มึงแล้วนี่ นั่นแหละ ตัวนั้นตัดปึ๊ด หดสั้นเข้ามาปึ๊บ นั่น เลยว่าบรรลุอนาคามี ว่าตัดผู้นี้ได้แล้ว แต่ว่าผู้นั้นแท้งบ่ดีไหม ธรรมดาบ่ แท้ง แต่ว่าตอนนั้นมันบ่ทันพอ 1 เดือนกับ 15 วัน อาจจะอยู่ใน 1 เดือน ขาดเหลืออยู่อีก 1 อาทิตย์จั่งสิสมดุล จั่งซั้นแหละตาย ถ้าผู้นั้นสมดุล ผู้นี้ตายเด้ ไปเกิดใหม่ เกิดในคน เอิ้นว่าคันธัพพะ เกิดในครรภ์ เกิดในท้อง จั่งซี้ เพราะต้องฮู้ว่าเพิ่นก็พิจารณาของเพิ่นเองดอก แม่นเฮาสิฮักสิห่วงเพียงใดก็ช่าง เฮาบ่อาจสามารถสิแก้กรรม หรือเฮ็ดให้เขาเป็นไปดังที่เฮาอยากให้เขาเป็น เฮาหวังว่าอยากให้มันแต่งงานก่อนนั้น กูคือสิตายสบายใจ มันก็บ่อาจสามารถเป็นไปดังใจที่อยากให้เป็น นั่น เพิ่นว่าปล่อยสัตว์โลกเป็นไปตามกรรมเนาะ หดสั้นปึ๊บก็มาหั่นตั๊วบัดนี้ นั่นแหละ แต่เพิ่นสิบรรลุบ่บรรลุแล้ว กระดูกเพิ่นเป็นพระธาตุเนาะ เฮาก็รับรองหยังบ่ได้ดอก มันจะอ่านเอา ของเรื่องของเพิ่น บ่แม่นเรื่องของเฮา เรื่อง นั่นแหละเรียกว่าวิธีการเกิดของมนุษย์ มันยากเด้ มันบ่ง่ายๆเด้ กว่าสิสมดุลกัน ส่วนสัตว์เดรัจฉานสิอึดอยากหยังเนาะ ยุงมื้อเดียว มื้อเดียว มันบ่แม่นมื้อซ้ำเด้ บัดนี้ ไล่ความหดสั้นระยะเวลาย่นเข้ามา บ่ว่ายุง บ่ว่าหนอน บ่ว่าสังเสชะ พวกนี้มันขึ้นเลยเด้ เกิดนำเถ้าไคลหรือตะไคร่น้ำ ตลอดทั้งน้ำคร่ำ น้ำเสีย บ้านเฮาเอิ้นขี้สีก นี่ พวกนี้ และวิธีการเกิดของหมู่สัตว์เป็นแบบนี้ พอจิตเฮาคิดไป จักบ่ล่ะ จิตมันคิดไป จิตมันมีที่อยู่ ที่ตั้ง ที่อยู่ ที่ตั้งหมายถึงที่คิดไปถึงนั่นเอง คิดไปถึงปุ๊บ แล้วก็ปรุงแต่ง เอาง่ายๆนะ คนเฮามันมีบ้าน คิดถึงบ้าน โอ้ กูอยากมาหาประตูมันคือบ่ดีแท้ ก่อนก็ล็อกบ่ได้ จักหน่อยก็มีปัญหาแล้ว พวกอยู่ในนี่ก็เลย ล็อกบ่ได้ ให้พญานายมาซ่อมประตูให้แหน่ ตายตอนนั้นพอดีแล้ว มันสิไปเป็นแมงมุม เอาดีๆเด้อ พวกนี้เด้อ หาแนวเคียนไว้ก็ได้ แต่ไผสิเข้าไปปั๊ม เตะเตะอยู่ไผก็เลยเนาะ มันแต่ผุเปื่อยยังยุ่มๆย่ำยางอยู่ ยังว่าแต่ของงามอยู่เนาะ เหลียวเบิ่งผู้ใดก็เบิ่งบ่ได้อยู่นี่ เบิ่งบ่ได้ เหลียวไปนี่เบิ่งบ่ได้หรอก โอ้ย เฮ็ดจั่งใดสิได้เปลี่ยนกลอนประตูใหม่น้อ คิดไป หัวใจวายตายซ้ำ ระวังแมงมุม ระวังขี้เกียมเด้อ ขี้เกียมเรียกว่าอัณฑชะเด้ มันเกิดในไข่แม่นบ่ มื้อนี้พวกขี้เกียม พวกแมงมุม มื้อนี้พวกขี้เข็บแมงงอด มันสิเป็นหยังแหน่เด้อ พวกกังวลนำเฮือนนำซาน ระวังดีๆ พวกแม่ชีนี่ เดี๋ยวจักหน่อยก็ มันหน้าฝนประตูมันยืดได้บัดนี้ อัดบ่ได้บัดนี้เนาะ ปิดบ่ได้เด้บัดนี้ ยากเด้บัดนี้ กังวลนำมันเด้บัดนี้ เจ้าอยากเป็นแมงมุมบ่ เจ้าอยากเป็นแมงมุมเด้ จั่งซั้นแหละ พวกนี้มันเกิดได้ง่ายๆเด้ เพราะว่าอายุมันบ่ยืน ไข่มันก็บ่ได้ มีความสมดุลมันมีมาก เข้าใจบ่นี่ เกิดได้เร็วเด้ พวกเดรัจฉานนี่เกิดได้เร็ว ยุงปุ๊บๆ โลดเด้ ยุงหั่นน่ะ จากนี้เข้าไปปั๊บโลดเด้ เป็นในไข่เข้าสู่แมงแมงโลดเด้ จั่งซั้นเด้ ยุงอะ มันบ่แม่นว่าชั่วโมงเด้ ยุง จั่งซั้นล่ะ เร็วๆ นี่แหละจั่งว่า คนเฮาส่วนมากสู่อบายภูมินี่มากที่สุด เพราะจิตมันมีที่ตั้ง มีที่คิดถึง มนุษย์ส่วนมากตายแล้วไปอบายภูมิเท่ากับขนโค ส่วนไปสวรรค์นี่เท่ากับเขาโค แม่นบ่ล่ะ ซั่นตั๊ว เปรต นรก สัตว์เดรัจฉาน เห็นบ่นี่ อุ้ย บ่ธรรมดาว่ะ เดรัจฉานก็เกิดได้ง่ายๆ เพราะมันมีที่รองรับได้เร็ว เยอะนะ ไส้เดือน ลองเบิ่งแม่ ไส้เดือนเป็นสัตว์เส้นเดียวเนาะ แม่นบ่แท็กซี่ มึงรู้จักใบเลี้ยงเดี่ยว ใบเลี้ยงคู่บ่น่ะ มึงรู้จักไบโอโลยีบ่เดี๋ยวนี้ กูบ่ได้เรียน กูยังรู้จัก นั่นแหล้ว สัตว์เส้นเดียวก็มีตั๊ว จั่งซั้นแหละ พวกสัตว์เส้นเดียว จัดอยู่ในประเภทสังเสชะ ประเภทนั้น ไส้เดือนมันนี่ก็แม่น ไส้เดือนเกิดในไข่เด้อ ลืม ไข่ในดินนั่นแหละ ปึ๊บปึ๊บเลยเด้ ผู้ใดอันห่วงแต่ไฮ่แต่นาหลาย ระวังดีๆ ผู้ใดเซาห่วงแล้วมั้ง ไฮ่นาเนาะ นาหลายเด้ ผู้ใด ให้เขาขายซะ ขายใช้หนี้ให้เขาซะ เขาบ่มีปัญญาอีหยังดอก กันพวกห่านี่ พวกเราเป็นข้าราชการ ราชการหยังนี่ ผู้ละ 3-4 ล้านนั่นโลด โอ้ย ปานนั้นว่าหาเงิน หาจั่งใดหามันเป็นหนี้เนาะ ซั่นแหล้ว จั่งว่า นี่วิธีการเกิด คือความคิดของเฮาคิดถึง คิดถึงบุคคล แต่ว่าแยกออก บุคคลที่พอใจกับบุคคลที่ไม่พอใจ คิดถึงบุคคลที่ไม่พอใจ มีอารมณ์โกรธ นรกเลย คิดถึงบุคคลที่พอใจ ยังวนเวียนว่าในระหว่างสัตว์เดรัจฉานกับการเกิดในครรภ์ แต่ทางเดรัจฉานนี่หลายกว่าเด้ คิดถึงหลานนี่ บางทีก็สิตายซ้ำไป จิตมันไปตั้งนำหลานหม่องหั่นนี่ ยังเข้าบ่ได้ เข้าไข่ไก่ก่อนก็ได้ เข้าเป็นแมงงอดแมงป่องก็ได้ หรือท้องหมามันพอดีก็เข้าท้องหมา ท้องหมู งัว ควาย ได้เบิดเด้อ ธรรมดาบ่ เบิดแหละ เป็นไห้ไก่มันแหล้ว มันเร็วเด้ พวกนี้เด้อ บ่มีหยังไวเท่ากับจิต เฮาคิดถึงเรื่องอาทิตย์เดี๋ยวนี้ก็เห็นโลดปั๊บ แม่นบ่ล่ะ ถึงบ้านเดี๋ยวนี้ก็ถึงปั๊บโลด จั่งซั้นตั๊ว นั่นแหละ เพิ่นจึงมีวิธีควบคุมจิต หลายๆ อย่างโดยรูปธรรม ที่เพิ่นพยายามที่สิให้พวกเฮาเข้าใจ คือการให้ทาน เข้าใจบ่นี่ การให้ทาน การรักษาศีล การข่มจิตนี่ ตัวที่สามคือภาวนานั่นเอง ทาน ศีล ภาวนา ส่วนหมู่ภิกษุนั่น มันเลยทานมาแล้ว เพราะว่ามหาทานอันยิ่งใหญ่มันเกิดแล้ว คือศีลห้ามันมีบริบูรณ์ของมันอยู่แล้ว จักบ่ พวกหมู่ภิกษุนักบวชทั้งหลาย มหาทานอันยิ่งใหญ่คือการรักษาศีลห้านั่นเอง อย่างต่ำ อย่างต่ำก็เป็นอย่างสูงนั่นแหละ ลองเฮ็ดได้ทั้งห้าข้อเถอะนะ เนาะ คนมันอยากได้มันสิไปรังแกเบียดเบียนไผเด้อ สิไปฆ่าไผเด้อ แต่สัตว์มันก็ว่าฆ่าตั๊วเนาะ นั่นแหละ พวกเฮามีทาน จึงบอกว่า จึงหากุศโลบายหรือวิธีต่างๆ ให้พวกเฮาให้ทานไปในโต ปลูกต้นไม้ ผลหมากรากไม้ อันเป็นของกินได้ ก็เป็นทานไปในโตอยู่แล้ว แล้วก็เป็นการให้ทานโดยบ่ได้หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่ได้สั่งสมในความอยากได้กับอยากเป็นอยู่แล้ว เป็นไปในโตอยู่แล้ว นั่นแหละ จั่งพาเฮ็ด เบื้องต้นพื้นฐานแน่นหนาดีแล้ว ระหว่างท่ามกลางและเบื้องปลายแห่งที่สุดก็เป็นไปด้วยกันเอง เฮาให้ทานไป ให้ทานไป ว่าเฮาเมตตาสงสารซึ่งกันและกัน เห็นเขาบ่มีอยู่บ่มีกิน เฮาก็อยากให้เนาะ โอ้ แล้วก็มันก็เห็นเขามาในตนเองอีก ตะกี้กูก็ทุกข์กูก็ยาก ลำบากแท้ อยากให้เขาซอยเขา เลยบ่อยากรังแกเขา เกิดเป็นศีลขึ้นมาในโตได้ล่ะ เกิดเป็นศีลขึ้นมาในโต เกิดเป็นภาวนาเข้ามาในโตอีกเด้ จั่งซั้นแหล้ว ว่าสิ่งที่เฮาเฮ็ดอยู่นี่ได้สองอย่าง เมตตาพรหมวิหารอันเป็นรูปธรรม และก็การทรงฌานเจริญฌานด้วยอานาปานสติ และทรง แล้วก็ให้หาวิหารธรรมอันเป็นเครื่องอยู่แห่งจิต อยู่ในอาการปีติปราโมทย์นี่ พวกเฮาอยู่เดี๋ยวนี้ก็ดี จักบ่ล่ะ มันเลยเป็นสองอย่าง หูย ป่านนี้ก็ยังสิบ่ผ่านบ่พ้นไปสู่พรหมโลกขึ้นนี่ก็ มึงผู้ใดพลาด เอาแนวตู้ๆ แล้วไปสับหัวมัน จั่งซั้นแหล้ว ตกนรกแหม กูสิซ้อนสองให้เบิ่งว่า เอาอันอีปิกตู้ๆ เก่าๆ เข้าสนิมไหม ลงไปสับกลางกระบาล มันเป็นหยังคือบ่จื่อบ่จำแท้ แงะมันแตกโปะออกจากกันหัว เนาะ ตาสิน แต่แนวนี้ตาสินเด้ จะลืมเด้อ เจ้ามันกำฮาวอยู่จั่งซี้หนึ่ง เห็นแต่มือ แต่ว่าบ่ฮู้ว่ามือไผ นอกจากไปส่องเบิ่ง เอ้า ตาสินตัวนี้ ตัว แต่มือน้อยๆ เด้อ ธรรมดาบ่ บอกถึงสองอย่าง ฉะนั้นพวกทำการทำงาน อยากได้อยากดี อยากมีอยากเป็น อยากร่ำอยากรวย มันมีอยู่ แต่ว่าหาเครื่องพักใจของเจ้าของแน่เด้อ คือการทรงฌานนี่เอง ไผบ่ทันเป็นมาฝึก มื้อหนึ่งๆ นั้นพุทธเจ้าเว้าน้อย เพียงลัดข้อมือเดียว ผู้เข้าสู่ฌานน่ะ วิตกวิจารปีติสุขเอกัคคตา เพิ่นเอาเพียงแค่ปฐมฌาน นี่แหม แต่ว่าเฮาบ่ได้นั่นแล้ว มันก็เข้าข้างเขาโพดเนาะ แต่ในขณะที่ว่าน้อยๆ ของเพิ่น มันว่างเลยเด้ ฮู้จักบ่ล่ะ มันจั่งซั้นเด้ มันเจโตวิมุตติเลยเด้ แต่ว่ามันยังบ่ทันได้ประกอบไปด้วยปัญญาวิมุตติซื่อๆ เด้ การทรงฌานเจริญฌานเนี่ยเป็นเหตุให้หลุดพ้นทางจิตไปก่อน คือบ่คิดนั่นเอง ถ้าจิตบ่คิด สุขกับทุกข์เกิดบ่ได้หั่นตั๊ว แม่นบ่ล่ะ มันสุขมันทุกข์เพราะว่าความคิดตัวคนน่ะ แม่นบ่ล่ะ สัตว์ทั้งหลายนี่สุขทุกข์เพราะว่าความคิด ถ้าตอนพวกเจ้าบ่คิดเลยนั่น สุขทุกข์เกิดบ่ได้ เลยเอิ้นว่าเจโตวิมุตติ หลุดพ้นไปทางนี้ซะก่อน แต่ถ้าออกมาจากฌานแล้ว มันสิปัญญาวิมุตติติดตามบ่ล่ะ แม่นบ่ล่ะ เห็นตามความเป็นจริงแล้ว ทุกสิ่งทุกอย่างมีความเกิดธรรมดา ดับเป็นธรรมดา บ่ควรถือเอา นี่ เจโตกับปัญญาก็ต้องตีคู่กัน เรียกอีกอย่างหนึ่งว่าสมถะกับวิปัสสนาคู่กัน การทรงฌานเนี่ยเป็นเหตุให้การหยุดคิดได้ เรียกเจโตวิมุตติ ส่วนการเห็นตามความเป็นจริง บ่เข้าไปถือมั่นแล้ว เรียกว่าปัญญาวิมุตติ หรือวิปัสสนาก็ว่าไป นั่นแหละ เรียกว่าหาเครื่องพักใจไว้แน่เด้อ หาเครื่องพักความคิดเจ้าของนั่นแหละ บ่ให้มันปล่อยกระจายฟุ้งซ่านออกไป เดี๋ยวก็ฮักคนนั้น เดี๋ยวก็ซังคนนี้ เดี๋ยวก็ห่วงคนนั้น เดี๋ยวก็ห่วงผู้นี้ เดี๋ยวก็ซังหมาตัวนั้น ฮักหมาตัวนี้ ซังแมว ซังหมา ฮักหมา ฮักแมว เดี๋ยวก็หวงบักม่วง เดี๋ยวก็หวงนั่นหวงนี่ เดี๋ยวก็อยากไปพุ้นอยากไปพี้ ก็ในเมื่อมันเบิดเวลาไป สมมุติว่ามันเป็นกลางค่ำกลางคืนแล้วมันไปบ่ได้ ก็ฝึกตัวเองอยู่ในลมหายใจมั่ง ฝึกตัวเองอยู่ในอาการปีติที่เกิดขึ้นระหว่างกลางหน้าผากมั่ง อันนี้มันความคิดมันไปรอบโลกเนาะ มันจักหยุดคิดนั่นล่ะเว้ย แค่ชั้นหนึ่งชั้นสองนะมันก็หยุดแล้วล่ะ จักบ่ล่ะ ถึงสั้นตัว ลมหายใจนี่กับอาการปีติเป็นเครื่องยืนยันว่าเป็นฌานที่หนึ่ง ทำความรู้สึกอยู่กับลมหายใจเย็นเข้าออก เนี่ย อยู่ม่วนๆ อยู่นี่นี่เด้อ ไผก็ดี บ่ต้องไปตามลมเข้าท้องพองยุบหยังดอก เอาแค่นี้นะ แต่มีอาการปีติ สำหรับพวกเฮามันฝึกโดยวิธีการทรงฌานเจริญฌานโดยสมาธิมืนตา บอกง่ายๆ ของเฮามันทำสมาธิลืมตา บ่แม่นบ่เอาตามาเด้ ลืมตา เข้าใจบ่ แปลว่ามืนตานะ ภาษาบ้านนอกเฮา ภาษาบ้านเฮาว่ามืนตาเนาะ ภาษาไทยเขาว่าลืมตา บางคนบ่เข้าใจคิดว่า โอ้ กูลืมเอาตามาเนาะ วางไว้หั้นแว่นพุ้น พูดวางไว้หม่องอื่นพุ้น มันสิมาได้จั่งใด๋ ถ้าบ่มีตาเนาะ จั่งซั้นล่ะ สมาธิลืมตา บ่แม่นลืมหมวกเด้ คนละอย่างกัน จั่งว่าให้มาตั้งตรงกลางหน้าผาก คนที่ทำการทำงานมันเครียด คิดจั่งใด๋มันก็คิดบ่ออก หาบ่ออก จิตพวกเจ้าบ่พัก มันสิมีกำลัง มันสิมีอิหยัง มันต้องมีกำลังตั๊ว โรคแก้โรคบ่ได้เด้ ธรรมเท่านั้นเด้แก้โรค จักบ่ล่ะ ปัญหาของโลก สุดท้ายแล้วคือฆ่ากัน นี่สิแก้กันแบบแก้บ่ได้ จึงเรียกว่าโรคแก้โรคบ่ได้ดอก ตัณหาแก้ตัณหาไม่ได้ มีแต่การหยุดตัณหา จึงเรียกว่าธรรมเท่านั้นที่สามารถแก้ปัญหาของโลกได้ จึงบอกว่าหาที่พักใจมั่ง หาที่พักใจให้มันได้พักผ่อนนะ ความคิดนั่นน่ะ แม่นบ่ จั่งซี้ ให้ความคิดได้พักผ่อนแหน่ คนเฮาคิดบักหลายๆ กายก็เมื่อยล้าไปนำเด้อ กายก็ต้องทุกข์ทรมาน ทุพพลภาพไปนำเด้ อ่อนล้า โรยแรง ป่วย คนนอนบ่หลับก็เพราะว่าคิดตั๊ว แม่นบ่ล่ะ แล้วจั่งว่าหาเครื่องพักความคิด หยุดความคิด ให้จิตมันรวมนำแหน่ จิตรวมก็เลยเอามารวมไว้นี่ ทำให้เกิดความรู้สึกอยู่กลางหน้าผากนี่เอง แบบมือใหม่ แต่จิตมันได้พักแล้ว เด้อ เรียกว่า ถ้าเฮาทรงฌานไปแล้ว จับจุดอุณาโลมไปแล้วนี่เนาะ จิตมันได้พัก เมื่อจิตมันพัก มันบ่สร้างก่อการกิเลส พอใจและไม่พอใจเกิดขึ้นไม่ได้ มันเลยเอิ้นว่าเกิดเป็นบุญ เกิดความสงบ นี่บุญอันเกิดจากการภาวนาละ อันนี้ บาดนี้ เมื่อความสงบเกิดขึ้นแล้ว แม้นอกุศลกรรมเก่าให้ผล หรือเจ้ากรรมนายเวรมา สิแทรกซ้อนมาในไทยความคิดเฮาเองนี่ รู้จักบ่ นี่ มันสิเฮ็ดให้เฮารำคาญหงุดหงิดกับ ยิ่งคิดซังคนเท่าใด มันนั่งมีแนวมาส่งเสริมสนับสนุนให้คิดไป คิดออกดีๆ เด้ อันแนวสิแก้แค้นเนาะ แนวถ้าสิทำลายเขานี่คิดออก คำด่าก็บ่ฮู้ว่ามันมาแต่ไสคือกัน เวลามันปะทะกันก็ดี คิดออกแต่แนวเร็วๆ คิดออกเด้ แต่ว่านี่ จิตมีที่อยู่ จิตมีที่ตั้ง จิตมีที่พัก มีวิหารธรรม มีเรือนแห่งใจแล้ว จิตเป็นสมาธิตั้งมั่นอยู่แล้ว ในขณะนั้น สมมุติว่าเจ้ากรรมนายเวรมาสิ มาเพื่อสิให้ผลกรรมซึ่งกันและกันเนาะ ในขณะนั้นมันเป็นบุญ บุญอันเกิดขึ้นจากจิตสงบนี่ บุญอันเกิดขึ้นจากภาวนานี่ มันมีอานิสงส์มาก อานุภาพมาก ถ้าจะเปรียบเทียบดุจดังว่า เขามาทวงเอาเงินคืน อย่าว่า เปรียบเทียบ แต่ว่าบุญอันเกิดจากภาวนาเลยเปรียบเสมือนดุจดังทองคำ ทองคำมันเป็นมาตรฐานโลกอยู่แล้วเนาะ มันเป็นมาตรฐานอยู่แล้ว โอ้ กูเอาอันนี้ดีกว่าเว้ย นี่ มาถึง โอ้ เอาบุญดีกว่านะ เอาแล้วเขาก็หายไป แล้วเกิดกลายเป็นอโหสิกรรมซึ่งกันและกัน เข้าใจว่าละบาดนี่ จึงเรียกว่าผู้ใดก็จะทำอานาปานสติเจริญฌานด้วยวิหารธรรมอันนี้เนาะ นี่ว่าทุกคนย่อมเจริญด้วยโภคทรัพย์ ทรัพย์จะเกิดขึ้นได้ นี่คืออาจจะเว้าเรื่องลึกลับแน่ ก็มันลึกลับแบบนั้นดอก ลึกลับว่าเจ้ากรรมนายเวร สมมติว่ามันเล็กๆน้อยๆเนาะ เล็กๆน้อยๆ คือว่ากรรมมันเกิดจากจิตเจตนาฆ่าสัตว์ทำลายเขา สัตว์จั่งซี้ โดยความสนุกสนานเมามัน จากวันนี้ เขาได้โอกาสจังหวะ ได้จังหวะมาสิเอาคืนซึ่งกันและกัน พอดีเฮากับทรงฌานเจริญฌานอันนี้อยู่ แสงแห่งบุญของเฮาเองว่าหนึ่งเด้ โอ้ กูตักตวงเอานี่ดีกว่า โอ้ย สาธุเด้อ โมทนานำ ไปละ อโหสิกรรม จากเท่าใดล้านล้านเนาะ มันก็น้อยลง น้อยลง น้อยลง มันก็บ่มีผู้ขวางในการเงินการงานตั๊ว นี่อย่างหนึ่ง เห็นบ่นี่ แล้วก็อีกอย่างหนึ่งก็คือ มันก็มีทั้งฝ่ายทั้งที่เป็นญาติและเป็นศัตรู เข้าใจบ่ล่ะ ทั้งที่เป็นมิตรและอมิตรเนาะ พวกเป็นมิตร อ้าว กูก็มาโมทนาบุญ มันก็เป็นมิตรอยู่แล้ว แม่นบ่ล่ะ แสงสว่างวาบอยู่โลกมนุษย์พุ้น พวกเทวดาอินทร์พรหมทั้งหลายมาโมทนานำ จากบ่ เขาก็มีกำลังมากขึ้น ซอยปกป้องคุ้มครองเฮาได้พร้อมหนึ่ง โดยที่เฮาบ่ได้ขอ ปกปักอันตรายให้พร้อม แม่นบ่ ตลอดทั้งโรคภัยไข้เจ็บ คนที่บ่เป็นโรคก็บ่เป็นเลย ถ้าเฮาฝึกไปแล้ว จากบ่ล่ะ คนที่เป็นจะค่อยๆผ่อนคลายและหายไป เป็นมากเป็นน้อยก็แล้วแต่นั่น ขึ้นอยู่กับตัวเฮาเองเฮ็ด ถึงบ่เซาก็ตายตั๊ว ยากหยังเนาะ หรือสิบ่ตาย แต่ว่าตายมันต่างตายเด้ เข้าใจดีๆเด้อ บ่แม่นตายลงไปรับกรรมอันนั้นนี่ที่เฮ็ดมาเด้ ตายโดยการทรงฌานหรือมันไปสู่พรหม จากบ่นี่ ตายเหมือนกัน พวกภาวนาก็ดี แต่ว่ามันต่างความตาย พวกนี้ นี่แหละ เหตุแห่งการเจริญซึ่งโภคทรัพย์นี่ ลมหายใจเฮานี่ กับทรงฌาน กับจุดอุณาโลมก็ได้ ถ้าคนที่อยู่กับอาการปีติได้แล้ว เรียกว่าฌานที่สอง แต่ฌานที่สามมันสิเป็นว่างๆดอก โล่งๆอยู่ดอกอันนี้ มันสิเห็นหลายอย่างในหั่นแหละ ตัวที่สาม จิตเบากายเบาโดยภาษา แต่ว่าเฮามีความรู้สึกว่าโล่งโปร่งไปเบิด เนี่ย โล่งโปร่ง เฮาบ่เว้านำไผ เฮาจะเว้าตามสิ่งที่เฮาเป็น มันจั่งเข้าใจง่าย เอาความรู้สึกเฮาโลด จิตเบากายเบา จักแม่นหยังเบา บางคนจิตจนยังบ่ทันเข้าใจว่ามันคือหยังอยู่ นั่นแหละ จิตเบากายเบา โล่งๆ โปร่งๆ สบายๆ ในร่างกายเฮานี่แหละ กายก็รู้สึกสบาย ใจรู้สึกสบาย ผ่อนคลาย บ่มีความกังวลหยัง บ่มีคิดหยังอีกต่างหากเด้ เป็นจั่งซั้นแหละ ก็สิเว้าว่าเป็นซึ่งหลึงอยู่ก็ว่า อีกอย่างหนึ่งก็ว่า มันคือคิดบ่ออก แต่ว่าบาดสิออกก็ออกขึ้นมาโลดนั่นแหละ บาดมันสิเป็นนะ แต่มันบ่ได้กังวลหยังเด้ล่ะ จั่งซั้นแหละ จั่งว่าฝึกไปเถอะ เฮ็ดไปเถอะ ผู้ยังมีความอยากรวยอยู่ แต่ว่าพวกเจ้าก็หาวิธีพักความคิดพวกเจ้าแหน่ บ่แม่นคิดแต่สิให้มันได้อย่างเดียว ขนาดนอนอยู่มันก็บ่ได้พักความคิด เห็นบ่นี่ มันเลยแทรกซ้อน เดี๋ยวก็โมโหร้าย คนโมโหร้ายผู้นี้ เดี๋ยวก็หาวิธีแก้แค้น แต่ว่านี่เฮาหามาเครื่องระงับมัน หรือว่าของบางอย่างก็แทรกซ้อนมานำความคิดเด้อ คนเฮากล้าก็เพราะความคิด กลัวก็เพราะความคิด เห็นบ่ จั่งซั้นตั๊ว สุขก็เพราะความคิด ทุกข์ก็เพราะความคิดเด้ จั่งซั้นล่ะ ต้องหาที่พักความคิดแหน่ เฮ็ดให้จิตมันรวม รวมก็คือบ่คิดนั่นแหละ เฮามารวมตรงความรู้สึกที่เดียวนี่ สมาธิมืนตาเฮาเฮ็ด ใช้ระบบเทคนิคเพื่อให้เกิดขึ้นหม่องนี้ มันจึงจับจุดง่าย จักว่าล่ะ ถ้าเฮาเฮ็ดแบบหลับตา ปีติมันมีห้าอย่าง ปีติก็ไม่เที่ยงเด้อ เข้าใจบ่ล่ะ เดี๋ยวก็ขุททกาปีติ ขนลุกขนพองสยองเกล้าขึ้น เฮ้อ แม่นหยังวะ คือเป็นแนวนี้ ผีบ่ เจ้ากรรมนายเวรบ่ กูละขนลุกเบิดสู แล้วก็คิดต่อไปอีก คือจั่งเห็นคนแวบๆ อยู่หั่น โอ้ย ผีบ่ ไปเลยเนาะ กูคือจั่งเห็นนั่นเห็นนี่ไปเลย มันคิดเอาเองเด้มันน่ะ จั่งซั้นแล้ว บัดนี้ก็พระขณิกาปีติ เกิดความปลื้มตื้นตันใจ น้ำตาไหล นี่สองนี่ ปีติก็ยังบ่เที่ยง เห็นบ่นี่ สาม ผรณาปีติ ร่างกายโยก ซ้ายและขวา หน้าและหลัง สี่ โอกกันติกาปีตินี่ เห็นแสงอันนั้นแสงนี่ ปั๊บๆ แป๊บๆ หรือเห็นในหางตาเฮานี่แหละ บางทีมันก็เห็นในหางตา จั่งซั้น คือจั่งคนย่างกายแวบ บางทีก็มีคนย่างตัดหลังไปแวบ บางทีนะ อันนี้อยู่ในคำว่า โอกกันติกาปีติ ปีติที่ห้าคืออุพเพงคาปีติ มีความรู้สึกว่ากายลอยขึ้น บ่ว่าเจ้าสิยืนเดินนั่งนอน มันเป็นได้ทั้งนั้น นี่ บัดนี้เฮาว่าคนมันสับสน มันบ่เข้าใจตัวนี้ เกิดความหวาดหวั่นครั่นคร้าม เกิดความย้าน ความตื่น ความกลัว แล้วก็คิดไปต่างๆ นานา เลยมาให้มันมีปีติเดียวซะ เอามาเกิดขึ้นตรงระหว่างกลางหน้าผากเฮาเอง เข้าใจบ่ล่ะ ให้ปีติเดียว เป็นเทคนิคทำให้เกิดขึ้นเลยทีเดียว เรียกว่าทำกรรมฐานอันหนึ่งขึ้นมา เพื่อให้มันเป็นสติเครื่องระลึก ระลึกหยังล่ะ สติปัฏฐาน สติแปลว่าระลึก แปลว่านึกถึง ปัฏฐานแปลว่าตั้งมั่น หรือปักลง หรือหยั่งลง ฐานะนี่ บัดนี้เฮาเอาไว้ฐานนี่ กายเวทนาจิตธรรม เอาไว้ตรงกลางระหว่างหน้าผาก เรียกว่าในกายในเวทนาในจิต นี่ เอาตั้งมั่นไว้นี่ เข้าใจ มันจั่งอย่าหนีออกจากนี่ บัดผู้เฮ็ดเป็นแล้ว จั่งซั้น นี่คือพื้นฐานและเบื้องต้น ก็เลยสอนวิธีนี้ แต่อาศัยลมหายใจแล้วมันเกิด ผู้ใดว่ามันเป็นมาฝึกเอา สิเว้ามันทั้งเบิดอยู่นี่ มันเว้าบ่ได้หรอก แล้วแต่มันสิผุดให้เว้า มันบ่ได้ไปตั้งเว้าเด้ มันบ่ได้ไปท่องมาเว้าเด้ มันก็ว่าขึ้นไปโลดเด้ นั่นแหละ ถึงบอกว่าคนที่ยังอยากได้อยากดีอยากมีอยากเป็นนั่นนี่อยู่นะ มาฝึกเอา ถ้าพวกเจ้าบ่หยุดคิด มันเป็นบ้า มันเป็นประสาท แล้วมันเฮ็ดอิหยังที่ผิดพลาด ฟุ้งซ่าน รำคาญ หงุดหงิด ผิดพลาด ลังเล สงสัยเยอะแยะ เห็นบ่ จั่งซั้นแหละ ถ้าเฮามาฝึกตัวนี้ได้แล้ว การเงินการงาน 4 เดือนเด้อ 3 เดือนนี่เป็นการสั่งสมกำลังแห่งบุญ จักว่าล่ะ เดือนที่ 4 จั่งสิเดินไปรับผล แต่ว่าวันหนึ่งหนึ่ง อย่างน้อยๆ ให้ต่อเนื่องกัน 1 นาที พระพุทธเจ้าว่าแค่รัดข้อมือเดียว หรือเหยียดแขนออกคู้แขนเข้าน้อยโพด บ่สมควรสิให้ น้อยอันนั้น เอาแค่ฌานที่ 1 และที่ 2 เนี่ย ได้การแล้วนะ บัดนี้ นี่เรียกว่าเหตุเจริญแห่งโภคทรัพย์ และโภคทรัพย์อันหนึ่งคือการไม่มีโรค เป็นลาภอันประเสริฐ อาการปีติเหล่านี้มันสิรักษาโรคของมันเอง จักบ่ล่ะ เฮาบ่ได้รักษา มันสิเป็นของมันเอาเอง มันก็เกิดขันธ์ห้าคือกรรมเก่า มันรับมาจากไสล่ะ แม่นบ่ซั่น เวรกรรม กรรมเวรที่เจ้าของเฮ็ดไว้นั่นแหละ แต่บัดนี้เฮามีความจิตผ่อนคลายสบาย จิตมีที่มั่นคงได้แล้วนี่ เป็นสมาธิตั้งมั่น อาการปีติเกิดขึ้นแล้ว มันสิฟอกกันเอง ฟอกกันเองก็ว่า ล้างกันเองก็ว่า โดยที่เฮาบ่ได้ว่าล้าง บ่ได้ว่าฟอก บ่ได้ว่ารักษาดอกโรคก็ดี แต่ว่าที่เว้าอยู่ ถ้าบ่เว้ามันบ่เข้าใจ จักบ่ล่ะ ต้องเว้าตัวภาษาคน ถ้าบ่เว้าก็บ่เข้าใจ ก็เลยต้องอธิบายให้เกิดความเข้าใจนั่นแหละ มาฝึกเอา คนสมมุติว่า 40 ปี 50 ปี สิเป็นโรคนี้ บ่เป็นเด้ จักบ่ล่ะ เพราะว่าเฮาสร้างบุญหนีบาป จักว่านี่ สร้างบุญโดยการทำกรรมฐาน เพื่อสิหนีอกุศลกรรมเก่าที่เจ้าของเคยเฮ็ดไว้ ทำบุญหนีบาปก็ว่า บุญมันเกิดจากกรรมฐานนี่กว่าหมู่อยู่แล้ว เมื่อกำลังฌานมันเกิดขึ้นนั้นเลย ถ้าเปรียบเทียบดุจดังว่าทองคำ ทองคำนั้นมาตรฐานอยู่แล้ว ส่วนสกุลเงินบ่ได้มาตรฐานเด้เนาะ มันยังมีสูงมีต่ำ บางหม่องบ่มีค่าเลย เห็นบ่ อุ้ย กูบ่เอาดอกเนาะ แต่ว่าทอง เอานะ แลก แล้วคนสิเป็นโรค 50 ปีสิเป็น 60 ปีสิเป็น 70 ปีสิเป็น จังซี้ บ่เป็นเลย แต่เฮาฝึกไปก็นี่แหละ คนที่เป็นอยู่แล้วก็ค่อยๆ ลดหย่อนผ่อนลง และคนที่เป็นหนักๆ อยู่แล้ว จนถึงขั้นคือสิตายนี่ จิตจะมีที่อยู่ จักบ่ มีวิหารธรรม มีเครื่องอยู่ของเจ้าของเอง นั่นแหละที่ว่าคนที่ดูแลคนป่วยเด้อ เปิดธรรมะให้ฟังหนึ่ง แล้วก็พยายามฝึกให้เพิ่นอยู่กับลมหายใจนำ คนเฮามันสิตาย มันเอิ้นใส่ผู้นั้นผู้นี้ มันเฮ็ดให้การบ่ได้ มันเฮ็ดเอาเองดอก เปิดเข้าไป ยัดเยียดเข้าไป มันซั่นตั๊ว มันสิตายมา มันมีผู้ใดรับความรู้สึกเจ็บปวดให้ไผได้ดอก เหลียวเบิ่งลูก เบิ่งผัว เบิ่งเมีย เหลียวเบิ่งญาติพี่น้อง ก็มีแต่คำเว้าคำว่า แต่ความรู้สึกในร่างกายที่มันเจ็บมันปวด มันสิแตกออก มันสิฉีกขาดนี่ ไผรับได้ล่ะ ฉะนั้นต้องหาเครื่องอยู่ตั๊ว ยิ่งคิด ยิ่งเจ็บยิ่งปวดกว่าเก่าเด้ นั่นแหละ ฝึกเอา ดีบ่ดีหายพุ้น ธรรมดาบ่ หายแบบอัศจรรย์เลยก็มี เพิ่นเอิ้นเปรียบเทียบว่า มันเข้าฌานสี่ก็ว่า เอิ้นจิตรวมใหญ่ วุบเข้า ดับความรู้สึกทางกายเลย จักว่า ดับความรู้สึกทางกาย บ่มีความรู้สึกรับรู้ทางกาย บ่มีเลย ไปโล่งไปว่างหม่องหนึ่ง เกิดความสว่างกระจ่างแจ้ง หรือไปเห็นสวรรค์หยังก็ว่าไป จักบ่ พอแต่มันเบิดกำลังมันออกมา มันหายเลยก็มีเด้ จักบ่ล่ะ หลายคนเป็นอยู่เด้อ ประเภทนี้ นั่นแหละ เฮ็ดไปเถอะ เฮาต้องพึ่งตนเอง เฮาพึ่งผู้อื่นบ่ได้ ความรู้สึกนี่เอาให้กันบ่ได้ แม่นบ่ล่ะ โอ้ย ถ้าถอดให้ได้ ถอดสุบให้เบิดแล้วเด้นี่ เอาไป เนาะ เตะขึ้นนิพพานเบิด เพราะฉะนั้นก็ตีนกวาดซ้ำศูนย์ว่ะ แม่นบ่ซั่น ตีนกวาดเขาเลย ยังแต่ตัดสินแต่ถืบอันนี้ ถืบลง ซั่นล่ะ จั่งว่าฝึกเอา คนที่ป่วยหนักๆ อยู่แล้ว ค่อยทยอย แล้วอีกอย่างหนึ่ง เวลาสติปัญญามันเกิด มันสิบ่ย้านตาย จักบ่ล่ะ เมื่อจิตมันตั้งมั่น เมื่อจิตมันตั้งมั่น มันมีกำลังคิดพิจารณาถึงความจริงในบัดนี้ จักบ่นี่ ถึงความจริง ไล่มานั่น ผู้นั้นก็ตายแล้ว ผู้นี้ก็ตายแล้วเด้ แล้วกูสิมามัวกังวลกับความตายอีหยัง สมบัติมีมากมายมหาศาล ก็บ่อาจสามารถนำไปได้ บุคคลที่ฮัก ยืนเรียงล้อมอยู่ในตอนนี้ก็บ่อาจสามารถซ่อยผู้ใด โอ้ นี่ บาดมันสิลง มันลงของมันดอก เข้าใจบ่ล่ะ เพราะว่ามันบ่เคยหยุดคิดจักเทื่อ มันเลยบ่อาจสามารถที่สิเห็นอนิจจังทุกขังอนัตตาในตัวเอง มันบ่เคยหยุด มันมีแต่อยากได้ นอนอยู่กับฝันไป หลับไป หลับไปกับฝันไป ความคิดในขณะที่นอนหลับก็คือความฝันนั่นแหละ จักว่าล่ะ นั่นแล้ว ฝันว่าหมาไล่แน่แม่ เสือกตายซ้ำ เป็นอีหลีเด้บาดนี้ ลอยอากาศไปก็มีเด้เนาะ ตาสิน เฮ็ดคือสิขึ้น จับเอาง่าไม้น่ะ ก็จับบ่ได้ อันห่านั่นก็ไล่เข้ามาใกล้เข้า โอ้ ใกล้เข้า หังดิ้นเท่าใดหังบ่ขึ้น บ่หอขึ้นแหม เคยฝันแบบนั้นบ่ล่ะ อันนี้ฝันอยู่เด้ มันบ่แม่นตอนนี้ ตอนนี้บ่จักหยังเลย บ่จักหยัง บ่ฝัน ถ้าฝันน่ะเป็นโลด เป็นจริง ถ้าฝันน่ะเป็นจริงโลด แต่ว่าบ่ค่อยฝันดอก บ่ค่อยฝัน ซั่นแหละ ฝึกเอา เฮ็ดเอา คนสิยังทำการทำงานอยู่ พากันมี พาให้จิตมันนอนแหน่ เข้าใจบ่ล่ะ เว้าหลายภาษาแล้ว หลายข้อความ หลายประโยคก็ได้นี่ เพื่อให้เกิดความเข้าใจ ให้จิตมันได้พักผ่อนแหน่ ให้จิตมันนอนหลับแหน่ ให้จิตมันได้กินอาหารแหน่ อาหารของจิตก็คืออาการปีตินี่แหละ มันจั่งสิมีกำลัง แม่นคิดทางโลกก็ออก แม่นคิดทางธรรมก็ออก เข้าใจบ่ล่ะ จั่งซั้นน่ะ จิตมันบ่มีกำลัง กำลังหยัง กำลังในการแก้ไขปัญหา อยากว่าล่ะ ความอยากแก้ ความอยากแก้บ่ได้ ต้องเอาความบ่อยากแก้ ให้มันพักผ่อนแหน่ซะก่อนตั๊ว ผลของจิตมีกำลังคือใจเย็นขึ้น เข้าใจชีวิตโลกมากขึ้น รู้สึกว่าอยากปล่อยวางและผ่อนคลายออกไปหลายเติบ แม่นบ่ล่ะ ตั๊วจิตมันมีที่ตั้งแล้วนะ ตั้งมั่น ตั้งไว้นี่แหละ ในความรู้สึกอันนี้แหละ คนบ่อยากได้ ได้ละ เข้าใจบ่นี่ คนบ่อยากได้สิได้ดอก คือคนมาฝึกหัดปฏิบัติตนเองน่ะ กูบ่อยากได้หยังแล้ว ก็ฝึกจิตก็สงบตั้งมั่นดี อันใดอันใดก็ดี แต่ว่าบ่ทันได้ประหัตประหาร บ่ทันได้เป็นปัญญาวิมุตติ อยากว่าล่ะ เกิดลาภสักการะมากขึ้น มากขึ้น เหลิงขึ้นเอิกหลงตนเองเด้บาดนี้ เนาะ ไหลไปตามกองการกิเลส โอ้ย มีเงินแล้วกูอยากเฮ็ดนั่น กูอยากเฮ็ดนี่เด้บาดนี้ นั่น ถ้าผู้ใดขัดใจก็สูนว่าเจ้าของมีเงิน เนาะ เฮ็ดผิดก็มีเด้บาดนี้ จั่งซั้นแหละ บางคนก็ปฏิบัติภาวนาได้ ฝันว่าไปเห็นเลขตัวนั้นตัวนี้ ซื้อเทื่อหนึ่งสองเทื่อถืกเว้ย บอกคนก็ถืกเด้ ต่อมาก็เกิดกลายเป็นประทัวได้บาดนี้ นี่ นั่นแหละมันล่อ มันจะเอาแนวจั่งซี้แหละมาลากไว้ อยากว่าล่ะ เอารวยมาลากไว้ เอาลาภเอายศมาลากไว้ เอาชื่อเสียงมาลากไว้เด้ เป็นจั่งซั้นเด้ บ่จักได้ หังได้ แปลว่าถ้าหลงกลมันแล้วเป็นบ้าได้บาด เป็นไปทั่วนำมันได้บาดนี้ นำลาภนำยศสรรเสริญนั่นแหละ จักว่าล่ะ ซั้นแล้ว นี่เฮ็ดไปเถอะ คนที่ยังเลี้ยงครอบครัวอยู่ก็พากันพักจิตนะ จักทรงฌานเจริญฌานเนี่ย เว้าเป็นตายาก คำว่าทรงฌานเจริญฌาน ของง่ายๆหนึ่งเด้ บ่แม่นเป็นนั่งอยู่ในถ้ำผู้เดียวบักโดน สมาบัติหยังบ่แม่น นี่ก็บัติแล้ว จักว่านี่ แค่ปฐมฌาน ทุติยฌานนี่ ได้แล้ว ฝึกไปเรื่อยตั๊ว นั่นแหละ ถ้าอยากรวยก็มาพากันฝึกเอาตั๊ว แต่ว่าได้ฝึกเพื่อรวย มันสิรวยเอาเอง คนป่วย ถ้าไม่หายป่วยก็ได้มีเครื่องอยู่ที่อยู่ เข้าใจบ่ ตายเลย อย่างน้อยจิตพวกเจ้าก็ไปเกิดเป็นพรหม เพียงแค่ปฐมฌานอยู่ ได้ไปเป็นพรหมได้แล้ว จักว่านี่ มันเลยสวรรค์แล้วเด้นี่ เนี่ย บัดนี้คนมาฝึกแนวนี้ ถ้าบ่ฟังธรรม ตอนนี้พระพุทธเจ้าเกิดขึ้นแล้วแม่นบ่ล่ะ เฮาก็อาศัยปัญญาของพระพุทธเจ้าเด้นี่ เฮาเชื่อปัญญาการตรัสรู้ของพระศาสดาเด้ ที่นำมานี่ ไม่ใช่เชื่อเฉยๆ โดยไม่มีการพิสูจน์เด้ เฮาพิสูจน์ได้แล้ว เข้าใจบ่นี่ จึงเชื่อ อันนี้เด้ต่างหากเด้ แล้ว ที่นำมาเว้านี่ ตอนเฮาฝึกทีแรกเฮาก็บ่เชื่อดอก แต่ว่าบ่แม่นเฮาเถียง บ่แม่นขัดง้าง บ่แม่นเชื่อโดยแบบเอาความจำมาเว้าเด้บาดนี้ พิสูจน์ พิสูจน์ พิสูจน์เรื่อยๆ เรื่อยๆ เรื่อยๆ มันก็แจ้งออก แจ้งออก ก็เห็นจริงนั่นแหละ แจ้งก็เลย ก็เลยมารับรอง ยืนยันคำเว้าพุทธเจ้า ด้วยตนเอง ตนเองฮู้ ตนเองเห็น เว้าไปตามนี้นะ เหมือนกันล่ะกับพระโมคคัลลาเห็นเปรต โอ้ย อสิกาเปรตมั่ง เปรตชิ้นเนื้อมั่ง เปรตหมูมั่ง เปรตนั่นนี่มั่ง พระพุทธเจ้าก็ว่า โอ้ย ดีแล้ว สาธุ โมคคัลลา ตอนเฮาตรัสรู้ใหม่ๆ เฮาก็เห็นคือกัน เฮาบ่เว้า ถ้าเว้าออกไปมันสิเป็นโทษให้กับคนผู้อื่นที่บ่มีความเชื่อ ที่เขาไม่เห็น เห็นบ่ แต่ว่านี่โมคคัลลามาเป็นพยานให้กับเราตถาคตแล้วนะ อันนี้แล้ว มันเป็นพยานทางนี้แหละ ฝึกเอาเด้อ คนพวกเล็กๆ น้อยๆ บ่ป่วยเลยเด้ จักว่าล่ะ เพราะว่าบุญมันเกิด เจ้ากรรมนายเวรมา เขาก็เอาบุญไป แม้นว่ามึงบ่ยอมเอาบุญก็ซ่าง เฮ็ดดูเข้าดูเข้า ครั้งที่สี่ มึงสึกหอกดาบแล้วเหลาแหลมเอาเอง จักบ่ล่ะ อีกอย่างหนึ่งเฮาก็พาแผ่เมตตาอยู่แล้ว อุทิศบุญนั่นแหละ แผ่เมตตากับอุทิศบุญอันเดียวกันนั่นแหละ อุทิศผลทานบุญกุศลกรรมดีนี่ จักบ่นี่ มันก็เป็นการแผ่เมตตากรุณาอยู่แล้วแม่นบ่ จั่งซั้นแล้ว มึงมาโลด มึงจะเจ็บ ซั้นแล้ว แต่บุญบ่ไป ฝ่ามือกูที่สิไปเองเนาะ ตัดสินเอา และคนบ่ป่วย คนเฮาฝึกอย่างน้อย บอกพวกนี้ คือเด็กน้อยมันเฮ็ดอยู่นี่ บ่แม่นเด้ว่ามันบ่เป็น มันเป็นอยู่เด้ แต่ร่างกายมันบ่ทันทนพอซื่อๆ ส่วน มันสู้เด้ มันธรรมดาเด้ นั่นแหละ ใหญ่ขึ้นมาเลย บ่ค่อยเป็นโรค ถึงจะเป็นก็แค่ว่าเป็นหวัด เป็นไอธรรมดานี่นะ บ่แม่นโรคตับจั่งซี้นะ บ่แม่นมะเร็งจั่งซี้นะ บ่แม่นเบาหวานจั่งซี้นะ จั่งซั้นแหละ บ่ได้เป็นโรคใหญ่ๆ หนักๆ เป็นแค่ไอนั่นแหละ คนเกิดมาบ่มีโรคก็บ่มีดอก อย่างน้อยก็โรคหิว และโรคชรา เป็นธรรมชาติของโลก จั่งซั้น แล้วคนที่บ่เป็นก็บ่เป็นไปเลย แต่คนที่เป็นอยู่แล้ว ในระหว่างปานกลางหาย คนที่เป็นหนักไม่หายแต่ตายเลย แต่ว่าตายมันมีความต่างตายเด้ ฝึกทรงฌานเจริญฌานโดยลมหายใจนี่ หรือจับจุดอารมณ์ได้แล้ว ฟังธรรมไปพร้อม มีสิทธิ์บรรลุในขณะใจขาด เข้าใจบ่ ดีบ่ดีบรรลุก่อนใจขาด นี่มันเป็นซั่นเด้ ฝึกไปเถอะ แม้บ่บรรลุหยัง อย่างน้อยก็ไม่เป็นผู้ตกต่ำ ไม่ตกต่ำเป็นธรรมดาของ อย่างน้อยเฮาก็ต้องได้พรหมกายิกา ปริสัชชา มหาพรหม ไล่ไปเรื่อยที่บัดนี้ ไล่ไป ได้หนึ่ง ได้สอง ไล่ไป ได้สาม เลือกเอา ถ้าได้สาม เลือกเอาโลด เลือกเอาเลย ถ้าผู้อนาคามี มีไปเลย รู้จักบ่ล่ะ บ่เกิดอีก แล้วคนพวกนี้อาศัยพระปัญญาของพระพุทธเจ้าเป็นเครื่องนำทางนี่ ทรงฌานก็เป็น ฟังธรรมก็ได้ จะทรงจำได้ดีแล้ว เรียกว่าพระสูตร คือการได้ยินได้ฟัง สูตรก็มาจากโสต คือหูน่ะ โสตะแปลว่าหู ถึงเขาจะได้พรหมปริสัชชานี่ จะมีโอกาสที่จะขึ้นไปสู่อนาคามีเลยจากวัน มันเป็นแต่เฮ็ดเอาอยู่เด้ มันมีคุณค่าต่อตัวเองคือหยังเด้ บ่ได้มีคุณค่ากับผู้สอนเด้ ผู้สอนบ่ได้มีค่า อยากว่าล่ะ พากันเฮ็ดเอาก็ นั่นแหละ เฮ็ดจั่งใดก็ตายอยู่แล้วแหม ตายเบิดอยู่นี่ ทำนายถืกแน่นอนล้านเปอร์เซ็นต์ แล้วบ่มีผิดเพี้ยน เป็นแต่เปอร์เซ็นต์เดียว ทุกคนเกิดมาในนี่ตายเบิด บ่ว่าแต่ในนี่ ทั่วโลกนั่นแหละ หมาเกิดมาหมาก็ตาย อย่าว่าหยังกับคนเนาะ ตายเบิด อันนี้เพิ่นบ่ให้ทำนายดอกตามธรรมดา แต่ว่าเฮาฝืนเถียงกันกับเพิ่นซะก่อน ตายเบิด เฮ็ดจั่งใดก็ตาย ก่อนสิตายนี่เด้ พวกเจ้าสิไปทางใด จิตสุดท้ายก่อนสิตายเด้อ ผู้ใดเฮ็ดชินกับสิ่งใดสิไปกับสิ่งนั้น กรรมนิมิต จักว่ากรรมคือสิ่งตัวเองกระทำบ่อยๆ กระทำไม่มากนี่ กรรมทั้งเจตนาเด้ จักว่าน่ะ ใจมันคิดใคร่ครวญอยู่เลย นี่แหละเอิ้นว่ากรรม มันก็เกิดภาพเลยเอิ้นว่าคตินิมิตได้บัดนี้ กรรมตัวนี้ จิตเจตนาตัวนี้ทำให้เกิดนิมิตภาพ นิมิตภาพนั่นแหละจะเป็นคตินิมิต จักบ่ล่ะ เรียกว่าทางไปสู่ภพ คือเฮาตอนตายตอนหนึ่ง มันคิดพ้อแต่สิใส่เบ็ดใส่ปลาเด้ ตายตอนนั้นก็เป็นมื้อสองมื้อพุ้นเด้ พอแฮงอยู่เด้ มีเสียบขี้ไงขี้ไก่เดือนอยู่จั่งซี้ เขาก็เอาแต่ มันเป็นเองเด้ มันบ่มีผู้อื่นเสียบเด้ เบ็ดมันเสียบปากเขาเอาเองเด้ เจ็บปวด ความรู้สึกสัตว์นั้นเช่นไร ความรู้สึกเราก็เป็นเช่นนั้นเด้ ต่อมาก็เคียด เคียด เคียดเป็นแบบใด เฮาก็เป็นแบบนั้น เคียดย้านปลาแบบใด เฮาก็เป็นย้านปลาแบบนั้น ปลาที่มากินเหยื่อนั่น ตอนเฮาเป็นคนบ่ทันตายตอนนั้น ดีใจได้ว่าเหยื่อมันแข็งแรง มันสิล่อปลามากินได้ เห็นบ่ล่ะ ความจริงความรู้สึกเฮาตอนเฮาไปเป็นเขียด โอ้ย ธรรมดาบ่ บัดปลามันมาบักใหญ่ เป็นตาย้าน ตาย้านปลาเนี่ย ปลาอสุรกาย เป็นตาย้านคือหยังนี่ กากซาก กากซากมา มันเฮ็ดเป็นตาย้านกะด้อเนาะ นั่นแหละ ความรู้สึกของสัตว์เหล่านั้นก็คือความรู้สึกเฮาตอนเฮาเป็น ธรรมดาบ่ แนวมันนี่ และฝึกทั้งเบิดนี่ก็ไว้บาดสิตาย จักบ่ล่ะ ที่ฝึกมานี่ ลมหายใจนี่ ทรงฌาน เจริญฌาน หยังก็แล้วแต่นี่ เอาไว้บาดตายนั่นแหละ เพราะทุกคนต้องตายอยู่แล้วแหม แล้วอย่าให้มันอายหมาเด้ โฆสกเทพบุตร เนาะ แต่จินเจ้าได้ยินเจ้าเข้าใจบ่ได้นี่ โฆสกะนี่แปลว่าหยัง แปลว่าโฆษณา ตะกี้มันเป็นเศรษฐี หมาตัวนั้น จักบ่ล่ะ เกิดบ้านเมืองอดอยากแห้งแล้ง หนีมากับเมียติ เบิดตะกะตะกามติ ผู้เมียก็กินน้อยๆ ย้านผัวบ่อิ่มก็เอาให้ผัวกิน เสือกไปเหลียวเห็นหยัง เหลียวเห็นนั่น หมาเศรษฐีมันได้กินข้าวมัทุปายาส โอ้ยเด้ เพิ่นบ่อิ่มเด้ ขนาดกินเข้าไปสองแล้ว คนมันอดข้าวมาหลายมื้อ มันบ่ย่อยเด้ อดข้าวมาเป็น 10 มื้อ มันบ่ย่อยติ นำเข้าไปหลายๆ นั่น ไปเหลียวเห็นหมายังอยากกินนำหมาอยู่ จักบ่ล่ะ เสือกตายซ้ำ นั่น เสร็จ เมียนั่น เศรษฐีก็เลี้ยงไว้เป็นทาส ผู้หนึ่งก็เสือกเป็นหมาบัดนี้ แน่ มันพอดีกัน พอดีกันเด้ หมานี่มันบ่นานเด้ ทดลงมา ทดลงมา คนมัน 1 เดือนกับ 15 วันนี่ ทดลงมาบัดนี้ หมามันเท่าใดบัดนี้ ทดลงมาเอา หมามัน 4 เดือนแม่นบ่ ทดลงมาเอาตัว ในการจุติ ในการสมดุลแห่งรูปธาตุ จักบ่ล่ะ จักพูดแล้วรูปธาตุ เนาะ ร่างกายหมาแหม ร่างกายหมาตอนอยู่ในท้องแม่มันแหม จะว่ารูปธาตุก็บ่เข้าใจอีกเนาะ ร่างกายอีหยังก็ธาตุสี่เบิดนั่นแหละ รูปธาตุ บ่แม่นมันได้จักมื้อ สาม มันบ่กี่มื้อดอก 7 มื้อหรือหยังนี่แหละเนาะ ทดลงมาเอาตัว นั่นแหละ เสือกไปเข้าในท้องหมาติ พอดีกับซองหัวใจหมาเกิดขึ้นมาละ ปั๊บ แต่จั่งซั้นก็ บัดเศรษฐีก็มักทำบุญเนาะ มักทำบุญ เวลาพระปัจเจกมา เพิ่นก็แล่นบอกคนว่า พระมาแล้วนะ ความหอนเพิ่นนั่นนะ หอนหรือเห่าแง่งแง่งงั่งงั่ง อันพระมาแล้วเด้อ เตรียมตัวใส่บาตรเด้อ หมา เรียกว่ามันไปประกาศไปโฆษณา ว่าพระปัจเจกมาแล้ว พากันเตรียมของใส่บาตร พระมาแล้ว พระมาแล้ว มันก็เห่านั่นแหละ บางทีมันก็หอน บางทีมันก็เห่า เวลามันหอนมันดีใจ แล้วก็ล่ะ เวลามันเห่าใส่ผู้นั้น ผู้นั้น ผู้นั้น ก็บอกว่าเตรียมของใส่บาตรเด้อ พระมาแล้ว เรียกว่าโฆษณาแหม เฮ็ดอยู่จั่งซั้นก็เป็น บัดนี้ถึงเวลาเข้าพรรษาติ เพิ่นต้องไปจำพรรษาอยู่ในภูเขาคันธมาศบัดนี้ เพิ่นก็บอกหมาตัวนั้นแหละ สิบ่ได้มาเด้อ อีกสัก 3 เดือนออกพรรษาแล้วจั่งเจอกัน มันหอนเด้บัดนี้ มันไห้ หรือมันอะไรนะ พอดีกึกหัวใจวายตายซ้ำ ใจขาดตาย ไปเกิดอยู่สวรรค์ชั้นดาวดึงส์ นั่นแหละ พระโมคคัลลาไปเห็น โอ้ย อันวิมานเจ้าคือมาใหญ่แท้ จั่งซั้นก็ถามว่าไป เจ้าทำบุญอันใดน้อ คือได้สวรรค์วิมาน มีเทพธิดาเป็นบริวารถึง 700 ก็ได้ โอ้ย จั่งซั้นนั่นเป็นจั่งซั้น ไล่อดีตให้ของให้ฟังว่าเป็นเศรษฐีมาตายมาเป็นหมา เป็นหมาแล้วมาตายนี่ก็เพราะว่าผู้ข้าได้ทำการโฆษณาบอกกล่าว ให้คนทั้งหลายมาใส่บาตรพระปัจเจก ผู้ข้าก็ได้เป็นจั่งซี้จั่งซี้ก็ว่าไปนั่นแหละ เทวดาเขาเลยเอิ้นโฆสกเทพบุตร จักว่าล่ะ โฆสกะก็คือโฆษณานั่นแหละ ภาษาไทยก็มาจากภาษานี่แหละ จักว่าล่ะ โฆษณากับโฆสกะ แปลว่าหยังซั่น บ่ ป่าวประกาศ จักว่าล่ะ โฆษณาก็ดี แหละ อย่ามันอายหมาเด้เนาะ อย่ามันอายอีเกียเด้ กบก็มีเด้ เมนทิกะกบ เทวดากบ อันนั้น เทวดาผู้มีอดีตมาจากกบ เมนทิกะ อันนั้น แบบจั่งซั้น แต่สิว่าเทวดาเท้าทอง บ่อยากว่านำปานใด แต่ว่ามันก็มีอยู่ บ่แม่นว่าบ่มี นี่ถืกใจพญาทิตย์ดอกอันนี้ นี่กู ว่าเด้ นั่น คนเมาเหล้ายังได้เป็นเทวดา นี่กู ว่า พญาทิตย์ มันสิคือเขาบ่แหล้ว มันสิไปอยู่ในโลลุวะเขา โลลุวะ ลอยน้ำทองแดงเด้อ สิธรรมดาบ่ นี่กูกินเหล้าก็ยังไปสวรรค์ได้เด้อ พอใจ พอใจ จั่งซั้นล่ะ แต่ทุกคน สิ่งที่บอกที่สอนนี่ได้สองอย่าง คนที่มาในสถานที่นี้ สละแรงกายแรงงานของเจ้าของเองอันหนึ่ง นี่เป็นอุปปารมี เมตตาอยู่นี่ มุทิตาอยู่นี่ มุทิตาอุเบกขาก็อยู่ในนี่ เรียกว่า คำว่า เรียกทรงพรหมวิหารสี่ ตลอดทั้งการทรงฌานโดยเจริญฌานโดยภายใน ภายในนี่ก็มีได้สองอย่างอยู่แล้ว ประกอบกับการสุตตมยปัญญานี่ ได้ยินได้ฟังทรงจำในตนเองได้ดี คือว่าตายไปเกิดเป็นพรหมหม่องใดหนึ่ง ใคร่ครวญด้วยตนเองก็บรรลุได้เลย อรหันต์ได้เลย แม้นบรรลุอรหันต์ เคลื่อนที่ขึ้นไปสู่อนาคามี ไปบรรลุข้างบนอีกก็มีเด้ มันคุ้มค่าคือหยังเด้มานี่ จักว่าล่ะ พวกเจ้าทำบุญ 100 ได้ล้านเด้นี่ จักว่าล่ะ มันคนละอย่างกันเด้ กับทำล้านได้คืน 100 หั่น พวกเฮ็ดไปตามความเชื่อหรือบ่เป็นไปตามคำสอนพระเจ้า เฮ็ดล้านได้ 100 อันนี้เฮ็ด 100 ได้ล้าน จักว่าล่ะ ต่างกันเด้อ ก็เฮ็ด ต่างกันกับพวกที่ว่ามีความเชื่อว่าผู้อื่นเฮ็ดให้ อันนั้นบ่แม่นคำสอนพุทธเจ้าเด้อ เอา สมาทาน